안녕하세요, 아키라입니다. 오늘 복원할 제품은 16457 뉴 라인인데요, 상태가 많이 안 좋네요. 그럼 사운드 한번 들어볼게요. 네, 뉴 라인 제품에 비해서는 사운드가 많이 안 좋은 것 같네요. 그러면 제가 복원을 하고 다시 영상 촬영하도록 하겠습니다. 이따 뵙겠습니다. 네, 16457 복원이 완료가 되었는데요, 지금 찍힘은 어쩔 수 없지만 이 표면의 기스랑 광택은 아주 깔끔하게 잘 되었습니다. 네, 그러면 제 궁금한 사운드를 들어볼게요. 네, 외관도 많이 깨끗해지고 안쪽도 아주 깨끗해졌습니다. 소리도 아주 좋고요. 네, 지금까지 아키라였습니다.